มาภาพ พระกองแก้วจะได้ตรัสเตสนาธรรมตี้มาในมหานิพพานสูตร ผูกถ้วนสี่ โปรดสดับตับฟังได้ ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวะ ปุพพะกะนะหะ สะมะยัง นิวาเสนโตวา ปัตตะจีวะรา มาทายะ เวสาลี ปิณฑายะ หาวิสี เวสาลียัง ปิณฑิยะ ปาวิสี เวสาลียัง ปิณฑายะ วาจีจาริตวา ปัสสะภัตตัง ปิณฑิปาตะปะฏิคคัณโต อายัสมันตัง อานันตัง อามันเตสีติ สาธาโว ฟังราโสตุจนะ สัปปุริสะตังหลาย ตังญิงจายมวลมาก จงตั้งใจ๋หากฟังธรรม อันเป๋นพุทธวจนังคาถาดวงนี้ใส จ๋ำจื้อไว้ในสวง ก็จักเป๋นผละหลวงอันใหญ่กว้าง เป๋นตาตั้งมะกะตัง ควรตั้งจิตใจ๋วาง ฟังหื้อถี่ ฟังเอาตี้เป๋นปฏิปทา ศีลสมาธิปัญญาก็จักแก่กล้า ก้อยน้อมหน้าดาฟัง อะถะโข ภะคะวา ในกาละนั้น สัตถาสัพพัญญู พระพุทธเจ้าก็ตรัสลงยังภัณฑวาสกา คือเอายังบาตรและจีวรา เสด็จลีลาไปปิณฑบาตในนครมากเวสาลี กันปิณฑบาตแล้วในเวลาปัญจวัตตะดีหลี ตรัสเรียกหาอานันทะมารับสั่ง อานันทะ ต้านจุ่งถือเอายังผ้านิสีทนะไปปานนะ เฮาตถาคตะจักไปพักผ่อนก๋างวันยังปาวาระเจดีย์ แม่นมันต้านอานันทะนั้นก็ถือเอายังผ้านิสีทนะนั่งต๋ามพระตถาคตะเบื้องหลังพระพุทธเจ้าต๋น ฝันเผียวอาสนะ แล้วพระตถาก็เสด็จลีลาประทับเนียอาสน์ พระอานันทะหากเฝ้าในปาทะเจดีย์ พุทธามิตัง กล่าวว่า ดูราอานันทะ อันว่าเมืองเวสาลี ปาวาระเจดีย์ อาเทนะเจดีย์ โอโคตมะกะเจดีย์ สัตตวรรณเจดีย์ พหูปุตตะเจดีย์ สารัตถะเจดีย์ ตี้ตังหลายมวลฝูงนี้ เป๋นตี้น่ารื่นรมย์แต๊ดีหลี อันนาอิทธิบาทตังสี่ ผู้ใดตี้จ๋ำเริญมา หื้อมากนั้นนาแต๊ไส้ อุปมาเหมือนนารถหล่อได้กระตำดี นำไปสู่วิถี หื้อเจริญดีบ่เศร้า สะสมมาดีและจ๋ำเริญเล่า มีมาจะดำรงอยู่ได้นักหนา กับนึ่งนาปึงกล่าวนี้ก็ได้ ดูราอานันทะ ยินมาอิทธิบาทตังสี่นี้ กูตถาคตะได้จ๋ำเริญมามากกว้าง ทรงเสพสร้างกระตำมา เหมือนละทาล้อใหญ่ เปื้อตั้งมั่นไว้ สะสม สะสมปานพระตถาคตะนั้น เมื่อมีความปรารถนาจักดำรงอยู่เมินนาน กับนึ่งก็ได้ เปิงกล่าวนั้นไส้ ก็ได้ดังใจ๋ปรารถนา พระตถาได้กระตำนิมิตอันนา บ่แล้ว โอภาสาต้านพระอานันทะนั้นนา บ่ฮู้เต้าตันกำนั้นได้ จึงได้กราบทูลไว้ว่า จริงอยู่ตี้ข้ามีอายุรักษา ก กับนึ่งนั้นนา ได้ลงอยู่ได้เปียพโยจนะนั้นไว้แก่คนและเตวดา พระอานันทะบ่ได้เรียกจา เพราะว่ามานามาจ๋นโดนใจ๋นา ว่าอั้นแล้วพระตถาคตเจ้า รับสั่งถ้วนสองสามตี พระอานันทะก็บ่ได้วิงวอนกราบทูลแต๊ดีๆ เพราะว่ามีมารมาโดนใจ๋ ว่าอั้น ในกาละนั้นบ่ไกลกา สมเด็จพระสัตถาก็มาเจียรจา อานันทะ ต้านจุ่งหลีกไป ว่าอั้น พระอานันทะก็รับสั่งนมัสการนะ ยังพระผู้บานบ่เศร้า เข้าไปสู่เก๊าไม้ใหญ่ตี้จิ่มใก้ สัตถา อะถะโข มาโร ปาวิมา ในกาละนั้นนา มารผู้มีใจ๋บาป เมื่ออานันทะหากหลีกหนีลงมา มารก็เข้าไปเฝ้าพระสัตถานั่งตี้สมควรแล้วนา ว่าอั้นก็กราบทูลพระพุทธเจ้านั้นบ่ไกลกา ว่าขอพระองค์จุ่งปรินิพพานาบัดนี้แด่ เป๋นเวลาแต่ปรินิพพาโต ของพระพุทโธแต๊ไส้ มารกราบไหว้นมัสการ ส่วนว่าพระผู้บานสัมมาสัมพุทธเจ้าก็ตรัสกับมารแต๊เล่าเจียรจา ว่าดูรามาลาผู้ใจ๋บาป อันว่าภิกขุสาวกะและภิกขุณีนั้นนา อุปาสกา อุปาสิกา อันเป๋นสาวกะสาวิกา ของกูตถาคตายังบ่สลัมนะกถา ยังบ่เกี่ยวกา บ่ได้แนะนำยังโยธานักหนา ยังบ่เป๋นปหุสุตา บ่ทรงธรรมนั้นนา บ่ปฏิบัติธรรมนา บ่ปฏิปทาโดยจอบ ยังประกอบต๋ามธรรม ปฏิบัติธรรมได้เล่า เฮียนกับอาจารย์อริยะ ยังบ่จ๋ำบอกยังธรรม แสวงอันธรรมอันยังบ่ได้ ยังแสวงปาฏิหาริยะแต๊ไส้ ยังบ่บริบูรณ์ได้เล่า ตถาคตะก็จักปรินิพพานะ ว่าอั้น มาลากล่าวว่าสิ่งนั้นนาเรียบร้อยแต๊ดีหลี พระภิกขุและภิกขุณี สาวกะสาวิกา อุปาสกะอุปาสิกาของพระตถาคตเจ้า ต้านก็เข้าใจ๋แต๊เนื่องนานา เป๋นผู้มีปัญญาแนะนำมาและเกี่ยวกับปฏิบัติดี บ่จ๊าเป๋นพหุสูตรตรงธรรม ปฏิปทาต๋ามธรรมอันจอบ เรียกกับอาจาริยะบอกได้ แสวงได้แต๊ดีหลี ปัญญาปัญญัติแต่งตั้งไว้เป๋น และแสดงปาฏิหาริยะ ขอพระผู้บานเป๋นเจ้าปรินิพพานแต๊เล่า สมควรแก่เวลา ของพระตถาคตเจ้า ภควา อันว่าพระสัตถาก็มาตรัสนาพระวาจา ดูรา มาลาผู้ใจ๋บาป อันว่าศาสนาของเฮาตถาคตะยังบ่กว้างขวางแผ่หลาย ลูกกั๋นตั๋วห้องยังมีมากตั๋วต้องนักหนา ตังเตวดาและมนุษย์จาติ ตถาคตะจักประกาศได้เปียงใด เฮาก็ใส่ใจ๋ว่าบ่ปรินิพพานะ เปียงนั้นว่าอั้น มาลากล่าวจันว่าได้แก่เวลา อันว่าศาสนาขององค์พระตถาก็บ่ปริปุณณาแล้วแลเจ้า กว้างขวางแต๊เล่าแผ่หลาย ตั๋วเต้าฮู้กั๋นมากนักหนา ตังคนและเตวดามวลหมู่ก็ฮู้กั๋นอยู่บ่เสสา ส ขอราธนาสมเด็จพระสัตถาปรินิพพานแต๊ไส้ เถิงเวลาได้บ่ไก๋กาบ่ยาจาแลนา เอวังวุตเต ในเมื่อพญามาลา มากราบทูลสาอยู่เจียะเจียว พระต๋นแก้วสัตถาบ่ตรัสว่า ดูราพญามารผู้ใจ๋บาป ต้านจุ่งจักทราบแต๊ดีหลี ก๋านปรินิพพานมีของกูตถาคตะ ว่าอั้น ในเวลาบ่จ๊านั้น ตั้งแต่นี้ไป 3 เดือนเป๋นตะลา กูตถาคตะจักปรินิพพานแต๊เล่า บ่เศร้าและทรงใจ๋จ๊าแลนา สัตถาสัพพัญญู ต๋นเป๋นครูแก่โลก นำขัดสัตว์ข้ามป๊นจากโอฆะสงสาร พระก็ปลงอายุสังขาร ณ สันฐานปวาระเจดีย์นั้นไส้ ก็บังเกิดได้เหตุบ่เกยมีมา คือว่าแผ่นดินนา สังขยาว่าได้ 240,000 โยจนะ ก็มาแตกสนั่นหวั่นไหวไปมา คนตังหลายนานามวลหมู่ ตุ๊กคู่กู้ญิงจาย คนคิงฝายเยียก ปอจักกิ่งเกียกไปมา ก้องก้องติปนาสนั่น ฟ้าร้องลั่นคืนคาง เป๋นมหาปางอันใหญ่ เพราะว่าพระสัตถาได้กล่าวเจียรจาเป๋นคาถาว่า ตุรมะอาตุรัญญะอาสัมภวัง เป๋นต้น อันว่าพระมุนีเมื่อตะลงเทียบเคียง พระก็นิพพานแล ภพไปป๊นเสี้ยงแล้ว ยังธรรมอันต๋นตกแต่งภพมายิ่งดี อยู่ภายในมีหอระไทยตั้งมั่นอยู่แล้ว จิตใจ๋ใสผ่องแผ้ว พระองค์ตรัสแล้วยังกิเสลา เสสาเหมือนนา เพราะอันมั่นแน่นหนา บ่มีใผมากระตำร้ายได้แต๊ดีหลีกาลา ครั้งนั้นพระอานันทะกึ๊ดในใจ๋ว่า แผ่นดินไหวครั้งใหญ่อัศจรรย์ไส้ เหตุใดมีมา พระอานันทะจึงเข้าไปเฝ้าทูลสายังพระพุทธเจ้า นั่งอยู่เฝ้าครั้งนึ่งแล้วก็ไหว้สาว่า นาอัศจรรย์เตนะ บ่เกยมีมาแต่ก่อน คนหัวหลุดหล่อนพงกั๋ว เสียงกองติ๊บมาคือลื่นลั่นฟ้าสนั่นมีมา เมื่อนั้นสมเด็จพระสัตถาก็ตรัสว่าจา ว่าดูราอานันทะ อันว่าเหตุกระตำหื้อแผ่นดินไหวนี้นา มีแปดประก๋านแต๊แด่ คือว่ามหาปฏิปทวีนี้นา ตั้งแต่อยู่บนน้ำ น้ำนั้นตั้งอยู่บนลม ลมตั้งอยู่บนอากาศ กันว่าลมใหญ่ปัดพากมีมา ก็กระตำหื้อน้ำละไหว ว่าอันแผ่นดินนั้นก็ไหว อันนี้เป๋นปัจจัยต่อข้อต้น สมณะจีพราหมณ์ผู้มีฤทธี มีจิตตาสำนาญ และเตวดาผู้มีอิทธิอานุภาพ เขาเจริญหากปฐวีจำเริญ อาโปแต๊ดีหลี กระตำหื้อแผ่นปฐวีไหวหวั่นได้แต๊ดีหลี ประก๋านนึ่งหนอ โพธิสัตว์จุติดีจากตุสิตา มีสมาธิสมาสัมโพธัญญา ลงสู่โลกห้องเข้าสู่ต๊องพระมารดา เมื่อนั้นนาแผ่นดินจึงไหวหวั่นสะท้านลั่นไปมา ประก๋านนึ่งเหมือนใด เมื่อใดพระโพธิสัตว์มีสติสัมปชัญญะประสูติจากพระครรภ์นา พระมารดาแผ่นดินนาย่อมสนั่นคือก้องลั่นไปมา ประก๋านนึ่งนั้นนา พระสัตถาเจ้า ตรัสรู้แล้วเล่าอนุตตรสัมมาสัมโพธิญาณ เมื่อนั้นแผ่นดินดานไหวหวั่นสะท้านลั่นไปมา ประก๋านนึ่งนั้นนา เมื่อพระสัตถา ยังอนุตตรธรรมจักรว่าอั้น เมื่อนั้นแผ่นดินก็ไหวหวั่นไปมา ประก๋านนึ่งนั้นนา พระสัตถาคตเจ้า ยังมีสติสัมปชัญญะดีแต๊เล่า ทรงปลงอายุสังขาร เมื่อนั้นแผ่นดินดานไหวหวั่นสะท้านลั่นเนืองนันนะ เปื้อหื้อหันปัญจเหตุอันบังเกิดขึ้นทุกเขตติสะนานา ประก๋านนึ่งนั้นนา องค์พระสัตถาสัมมาสัมพุทธเจ้า เสด็จเข้าสู่ปรินิพพานนา โดยอนุปาทิเสสนิพพานธาตุ เมื่อนั้นแผ่นดินบ่อาจเป๋นนาปกติได้ ไหวหวั่นแต๊ไส้เตี้ยทั่วทุกติสา อันนี้เป๋นเหตุนา บัญญัติแต๊นา ปรากฏเกิดได้นึ่งประก๋านนี้ไส้ กระตำหื้อเกิดแผ่นดินใหญ่ ปรากฏมีมาจาและนา อานันทะ อันว่า ปริษัทนี้นา มีกะนาแปดเหล่าแปดพวกนั้นเล่า เป๋นจาใด คือคันนาติยปริษัท พราหมณปริษัท คหบดีปริษัท สมณปริษัท จาตุมหาราชิกาปริษัท ตาวติงสาปริษัท มาปริษัท พรหมาสา พรหมณปริษัท ดูรา อานันทะ สัตถาตถาคตะยังจ๋ำได้ว่าเฮาเข้าไปยังปริษัทตังแปดนั้นได้หลายร้อยครั้ง หากมีมาเฮา เกยนั่งเกยปราศรัย เกยเจียรจาฟู่อู้ เฮาก็ฮู้วรรณะของเขานั้นอย่างใดนา ของเฮานาก็เช่นกั๋นว่าอั้น เสียงของเขานั้นเป๋นอย่างใดจา เสียงของเฮานาก็อย่างอั้น ตถาคตะยังหื้อเขาพวกนั้นหันแจ้งสมาตานะ หื้ออาจหาญ หื้อร่าเริง โดยธรรมิกถาแล้วก็จากไป เมื่อตถาคตะหากไปแล้วว่าอั้น เขาหมู่นั้นก็บ่มีใผฮู้ว่าใผจา จักเป๋นเตวดาและมนุษย์สาลุ่มใต้ ตถาคตะได้ไปมา ดูราอานันทะ อภิพายตนะเหล่านั้นแปดประก๋านนะ คือผู้นึ่งมีความสำคัญในรูปภายใน หันรูปภายนอกนั้นน้อย มีผิวพรรณดีบ่น้อย และผิวพรรณบ่งามนา ครอบงำรูปเหล่านั้นก็สำคัญนักหนา ว่าเฮาฮู้เฮาหันแต๊นาว่าอั้นนา อภิพายตนะข้อนึ่งนั้นหากมีมา ผู้นึ่งนั้นนาสำคัญรูปภายใน หันรูปภายนอกใหญ่ บ่มีผิวพรรณดี และผิวพรรณบ่ดีนา ครอบงำรูปเหล่านั้นแต๊นา ก็เข้าใจ๋แต๊ว่าเฮาฮู้เฮาหัน นี้คืออภิญญายตนะว่าอั้น ผู้นึ่งนั้นมีความสำคัญในอรูปภายใน หันรูปภายนอกนั้นน้อย มีผิวพรรณเรียบร้อย และผิวพรรณบ่ดีนา ครอบงำรูปเหล่านั้นก็กล่าวเจียรจา เฮาฮู้เฮาหัน มีมาเป๋นอภิพายตนะแต๊ไส้ ผู้นึ่งนั้นไส้สำคัญในอรูปภายใน หันรูปภายนอกใหญ่ มีผิวพรรณได้ดีมา และผิวพรรณบ่ดีนักหนา ครอบงำมาเหล่านั้น สำคัญว่าเฮาฮู้เฮาหัน อันนี้เป๋นอภิพายตนะว่าอั้น ผู้นึ่งนั้นฮู้รูปภายนอกสิ่งเดียว วรรณะก็เดียว รัศมีก็เดียว เหมือนดอกผักตบมาสี และสีเขียว มีวรรณะก็เขียวเหมือนผ้าตี้กระตำมาขึ้นในเมืองปาราณสี อาเงียนเก้า ห่อเขาเขียวดี มีวรรณะเขียวดีแต๊ใส อันครอบงำรูปเหล่านั้นไว้ มีความสำคัญว่าเฮาฮู้เฮาหัน อันนี้เป๋นอภิภายตนะ ว่าอั้น ผู้นึ่งนั้นมีความสำคัญในอรูปาภา รูปภายใน หันรูปภายนอกอันเหลือง มีวรรณะเหลือง บ่มีรัศมีเหลือง เหมือนดอกกรรณิการ์อันเหลือง ว่าอั้น คือว่าวรรณะก็เหลือง รัศมีก็เหลือง เหลืองหาผ้าตี้เขากระตำขึ้นในเมืองปาราณสี มีด้านตังสองเปืองกั๋นนั้นเหลือง คือว่าวรรณะก็เหลือง ผิวพรรณก็เหลือง มีรัศมีก็เหลือง ครอบงำรูปเหล่านั้นแล้ว สำคัญว่าเฮาฮู้เฮาหัน อันนี้เป๋นอภิภายตนะ ว่าอั้น ผู้นึ่งนั้นสำคัญในอรูปภายใน หันรูปภายนอกอันแดง มีวรรณะก็แดง รัศมีแดงล้วนถ้วน ว่าอั้น เหมือนดอกไม้สีแดง คือมีวรรณะก็แดง รัศมีก็แดง เหมือนผ้าอันกระตำขึ้นในเมืองปาราณสี อันข้างตังสองเปียงกั๋นก็แดง มีวรรณะแดง รัศมีแดง แดงล้วนครอบงำอรูปเหล่านั้น มีความสำคัญว่าเฮาฮู้เฮาหัน นี้เป๋นอภิภายตนะแต๊ไส้ ผู้นึ่งนั้นได้สำคัญอรูปภายใน หันรูปภายนอกอันขาว มีวรรณะอันขาว มีรัศมีอันขาว เหมือนดอกขาวปะกา ว่าอั้นแล ขาวล้วนนั้นก็มีรัศมีขาวเหลือง ผ้าตี้ขาวกระตำหื้อนี้นา ขึ้น ณ เมืองปาราณสี มีด้านตังสองเปืองกั๋นขาว มีวรรณะก็ขาว รัศมีก็ขาว ครอบงำรูปเหล่านั้น กำความสำคัญว่าเฮาฮู้เฮาหัน นี้เป๋นอภิภายตนะ มีแปดประก๋านดังกล่าวมานี้ ดูราอานันทะ ยังมีวิโมกข์แปดประก๋าน อันว่าวิโมกข์แปดประก๋านนั้นนา คือภิกขุหันรูป ก็เป๋นวิโมกข์อันนึ่ง ภิกขุมีความสำคัญในอรูปภายใน หันรูปภายนอกนั้น อันก็เป๋นวิโมกข์อันนึ่ง ภิกขุน้อมใจ๋ไปว่าสิ่งนี้งาม อันนี้ก็เป๋นวิโมกข์อันนึ่ง เพราะล่วงจักษุได้ยังรูปสัญญา โดยอาก๋านตังปวง เพราะปฏิญาสัญญาได้อันนึ่ง เพราะว่าบ่ใส่ใจ๋ยังนานัตตสัญญา ภิกขุผู้เข้าเถิงอากาสานัญจายตนะ มาพิจารณาว่าอากาศหาตี้สุดบ่ได้ดังนี้ อันนี้ก็เป๋นวิโมกข์อันนึ่ง กันว่าล่วงเสียได้ยังอากาสานัญจายตนะฌาน โดยประก๋านตังหลายตังปวง ภิกขุเขาเข้าเถิงวิญญาณัญจายตนะฌาน มาพิจารณาว่าวิญญาณหาตี้สุดบ่ได้ดังอั้น อันนี้ก็เป๋นวิโมกข์ เพราะล่วงเสียโดยยังวิญญาณ นัญญายตนะญาณ โดยประก๋านตังปวง ภิกขุเข้าเถิงยังอภิญญาสัจจายตนะ มาพิจารณาหน่วยนึ่งก็มี อันนี้เป๋นวิโมกข์ข้อนึ่งว่าอั้น กันว่าล่วงเสียได้นั้นยังอากิญจัญญายตนะญาณ โดยประก๋านตังหลายแต๊ดีหลี ภิกขุผู้เข้าเถิงยังเนวสัญญานาสัญญายตนะญาณ อันนี้ก็วิโมกข์ เพราะล่วงเสียได้ยังเนวสัญญายตนะสัญญายตนะ โดยประก๋านดังกล่าวแล้ว ภิกขุผู้เข้าเถิงยังสัญญาเวทยิตนิโรธ อันนี้ก็เป๋นวิโมกข์แต๊แปดประก๋าน ดังได้กล่าวมานี้แลนา ดูราอานันทะ ในกาละครั้งนึ่งนา เฮาตถาคตะเจ้าเมื่อแรกตรัสฮู้แต๊เล่า เฮาพักอยู่ต้นไม้อาจาปะละนิโคธา ใก้ฝั่งแม่น้ำเนรัญชราในอุรุนาประเทศ ครั้งนั้นยังมีมารผู้ใจ๋บาปได้เข้ามายืนอยู่ขวาข้างนึ่งนา ได้กล่าววาจาว่า ข้าพระพุทธเจ้าข้า ขอพระสัพพัญญูสัตถาเข้าสู่ปรินิพพานาในบัดนี้นา ว่าดังอั้นนา เป๋นเวลาแล้วนั้น ขอพระองค์จึงปรินิพพานา เฮาตถาคตะได้ตรัสกับมาราผู้ใจ๋บาป พระภิกษุ และภิกขุณีผู้เป๋นสาวกา สาวิกา อุปาสกา อุปาสิกาของเฮานา ยังบ่ลวกแหลม เตี้ยว่าอั้น บ่ได้ฮับกำแนะนำนั้น และยังบ่แก้วบ่กล้าทรงธรรม ยังบ่เป๋นพหูสูต และปฏิบัติหื้อสมควรแก่ธรรม ยังมีมากหนานำ ปฏิบัติธรรมโดยอันชอบ ยังบ่ประกอบโดยธรรมอันดี เฮาเรียกกับอาจาริยะแล้ว ยังบ่แสวงบ่ได้ดีหลี ยังปัญญาติแก่งแต่งตั้ง เปื้อจ๋ำแนกแจกธรรมดีบ่ได้ ธรรมมีปาฏิหาริยะนั้นไส้ ข่มหาขืนฮับมาปาวาทาตี้บังเกิดหื้อเรียบร้อยบ่ได้ เปียงใดเฮาจักบ่ปรินิพพานไป เตี้ยว่าอั้น ดูรามาราผู้ใจ๋บาป ศาสนาของเฮาตถาคตะหากยังบ่แผ่หลวงหลาย ยังบ่ฮู้ปัญญากายแหลกหนา ตลอดจ๋นเตวดาและมนุษย์สามวลหมู่ ยังบ่ได้มาสู่ศาสนา ตลอดเถิงได้ เปียงใดเฮาจักว่าปรินิพพานว่าอั้น ตั้งแต่นั้นดีหลี ดูราอานันทะ วันนี้เมื่อกี้นี้นา มารได้เข้ามาหาปาวาระเจดีย์ตี้นี้แต๊ไส้ ยืนอยู่ข้างนึ่งไว้ ได้กล่าวกำเลิศแต่ปายหลังมา ข้อบัดนี้ภิกขุผู้เป๋นสาวกา ภิกขุณีผู้เป๋นสาวิกา อุปาสกะ อุปาสิกาของตถาคตะ พระพุทธาเสียบแหลมแล้วว่าอั้น ได้ฮับความแนะนำแล้วนั้น เกี่ยวกับเป๋นพหุสูตา ตรงธรรมปฏิบัติต๋ามธรรมนา สมควรแก่ธรรมแต๊ดาย เฮาเรียนกับโดยจริยาแล้ว บอกธรรมแสวงได้แต๊ดีหลี แสดงได้แต๊ดีหลี บัดนี้ศาสนาของพระมุนีบ่เศร้า กว้างขวางแล้วเล่า ดังมีมาเตวดาและมนุษย์สาลุ่มใต้ ประกาศได้บ่เสสา ขอพระสัตถาจึงนิพพานบัดนี้ว่าอั้น ซ้ำกล่าวสั้นว่าขอปรินิพพานะ นา บัดนี้ก็เป๋นเวลาสมควรพระสัตถาปรินิพพานะ อานาดังขอมาจะใจ๋พระบาทไท้ได้ฟังมา เอวัง วุตเต ดูราอานันทะ เมื่อมาลาต่างกล่าว ตถาคตะตรัสกล่าวเจียรจาว่า ดูรามาลาผู้ใจ๋บาป ต้านอย่าได้ขนาจ๋นจ๋ำ ตถาคตะจักได้กระตำบ่จา แต่นี้เมื่อไปหน้าบ่ไก๋กา 3 เดือนทราแต๊แด่ ตถาคตะจักนิพพานแต๊บ่สังกา ดูราอานันทะ วันนี้เมื่อกี้นี้นา เฮาตถายังมีสติสัมปชัญญะได้ปลงยังสังขาราเสียแล้วแต๊ดีหลี เอวัง วุตเต เมื่อพระสัตถาสัพพัญญูตรัสดังนี้แล้ว พระอานันทะก็กล่าวกราบทูลตนเกี้ยวสัพพัญญู ตนเป๋นครูแก่โลกหล้า ขอพระองค์เจ้าข้าอยู่ตลอดกัปนึ่งดีหลี ขอพระมุนีตนกับ ตรงกับนึ่งเต๊อะเจ้า เปื้อประโยชน์ได้เล่าแก่คนและเตวดา ขอพระมหากรุณาเปื้อสั่งสอนคนและเตวดาอยู่จะใจ๋ พระเงาไท้โพธิญาณ พระจึงตรัสอาก๋านว่า ดูราอานันทะ ต้านอย่ามาวิงวอนนะ พระตถาคตะเจ้า เวลานี้เล่าบ่ใจ้เวลาตี้ควรดี พระอานันทะกราบไหว้นึ่งตี้ สองหาตี้ดีหลี พระมุนีจึงตรัสตอบถ้อยว่า ดูราอานันทะ ต้านยังเจื้อถ้อยตถาว่า ตรัสฮู้นา ของตถาคตะดังเก่า ต้านอานันทะเล่าทูลสาว่า เจิญพระตถาแต่ไซร้ ก็กระตำจะใด ต้านจึงได้แก่งไก ไปสัตถาเถิงสองสามครั้งนา ว่าอั้น ข้าอานันทะนั้นได้ฟังมา ภควา ว่าผู้ใดเจริญอิทธิบาทสี่ หื้อแจ้งตี้และมากหลาย ตั้งมั่นเหมือนล้อรถอานานะ และอบรมดีก็จักมีสีติคา แม่นนามันนาดำรงอยู่นั้นกับนานึ่ง แต่บ่ไกลกา อิทธิบาทสี่อันพระสัตถาจ๋ำเริญนะ มาดีและแม่นมั่นเหมือนรถและล้อนั้น นำไปสู่ตี้เจริญดี อบรมแล้วบ่ได้เคียงขี ขอพระมุนี เปิงดำรงอยู่ได้ ดูราอานันทะ ต้านเจื้ออย่างนั้นมิได้จะได้จา พระอานันทะจึงไหว้สาว่า เจื้อแต๊นา พระเจ้าข้า ดูราอานันทะ เรื่องนี้นา เป๋นความผิดพลาดของต้านแต๊ดีแด่แต่ผู้เดียวนา เฮาตถาคตะกระตำนิมิตตาหลายหลาก กระตำโอวาทากรรมาธา ต้านบ่ฮู้ตันก๋านของพระผู้บานตถาคตะเจ้า ต้านมาอ้อนวอนตถาคตะนี้เล่า เมื่อเดิมตี้ครั้งตี้นึ่งตี้สอง มีครั้งตี้สาม ตถาคตะก็ฮับว่าอั้น เรื่องนี้จึงเป๋นความผิดพลาดของต้านนั้นแต่เดียวดาย ดูราอานันทะ กาละครั้งนึ่งนั้นนา เฮาได้อยู่ในตี้ตังหลายต่างๆ คืออุเทนะเจดีย์ และตี้โคตมกะเจดีย์ ตี้สัตตาหาพระเจดีย์ ตี้ปะหุปุตตะเจดีย์ และตี้สาลาวันตะเจดีย์ เขตเมืองเวสาลีนี้ไซร้ ณ ตี้นั้นเฮาได้เลือกต้านมหา วันนี้นา เมื่อกี้ตี้วาระเจดีย์นี้ เฮาก็ได้บอกต้านแล้ว บ่ไกลกา ดูราอานันทะ เมืองเวสาลี นารื่นรมย์ดีบ่เศร้า และอุเทกะเจดีย์ โคตมะเจดีย์ สัตตา พระมะเจดีย์ ปะหุปุตตะเจดีย์ และสารัตถะเจดีย์ ปวาระเจดีย์ ต่างก็เป๋นสถานตี้ดี รื่นรมย์บ่เศร้า อิทธิบาทตังสี่นั้นเล่า ผู้ใดผู้นึ่งจ๋ำเริญดี ก็จักบังเกิดเป๋นสีติคามั่นแก่น ประดุจจะดังปื๊นอันแน่นหนา ประดุจจะดังละถา ล้อรถใหญ่นำผู้ใฝ่สู่ตางดี กันว่าอบรมแล้วตั้งมั่นดี บ่จักบังเกิดมี ดำรงอยู่ได้เมื่อนานไป กัปนึ่งนั้นไปยังปาย ดูราอานันทะ อิทธิบาทสี่อันตถาคตะหากได้จ๋ำเริญมา กระตำมามากนั้นหากเหลือดังญาณนั้นแลนา ปื้นก็แน่นก็หนา อันตถาคตะเจ้าอบรมดีแต๊เล่า บ่สังกากันว่าพระสัตถาจะดำรงนา กัปนึ่งก็ได้เหลือกว่านั้นไส้ ก็ยังได้บ่ไกลกา เมื่อตถาคตะนิมมานิมิตนา อนาลาคต้านบ่ ก็บ่สลับฮู้อย่างใดนา บ่ได้อ้อนวอนยังตถาคตะ ได้อ้อนวอนเสียเวลาดังอั้นหนึ่งสองครั้งนั้น ตี้สามครั้งนั้น ตถาก็ฮับบ่สังกา อันนี้เป๋นความผิดพลาดของอานันทะนา แต่ผู้เดียวเต้าอั้น ดูราอานันทะ ตถาคตะได้บอกไว้ก่อนนั้น บ่ใจ้กาว่าความปัดพรากจากของฮักของชอบใจ๋นั้นนา จักชอบแลฮักเปียงใดจา สิ่งใดเกิดมีขึ้นมาแล้ว อันนา บัญญัติตกแต่งดา ย่อมมีความสลายแตกได้ อันกฎธรรมดาว่าไว้ หากมีมาจักปรารถนาขอสิ่งนั้นอย่ากระตำลาย ทำลายดังอี้ จักอ้อนวอนขอกล่าวจี้บ่มีนา เฮาตถาคตะได้สละแล้ว ความเสียแล้ว ปล่อยวางละแล้ว วางเสียได้ อายุสังขารตถาคตะได้ปลงไว้บ่เสดสะหลอ เฮาตถาคตะจักปรินิพพานา 3 เดือนไปหน้าบ่ได้เนิ่นจ๊าแต๊ดีๆ จักหื้อตถาคตะกลับคืนสิ่งนั้น เพราะเหตุแห่งจีวิตดีหลี บ่ใจ้ฐานะตี้จักมีได้ เฮาไปกั๋นแต๊ไส้ยังป่า กุฏาคาละสาละมหาวัน สำลำดับนั้นพระพุทธเจ้า พร้อมโดยอานันทะเจ้าเข้าไปสู่กุฏาคาละสาละ พระตถาก็มาฮับสั่งถ้อย กับโดยอานันทะเล่าถ้อยเจียรจาว่า ต้านจุ่งไปบอกแก่พระภิกขุตังหลายนามวลหมู่ อันตี้อยู่เมืองเวสาลี หื้อมาประชุมจุมนุมกั๋นดีหลีตี้ศาลานี้ อุปัฏฐากตี้นี้ ต้านจุ่งไปกล่าวจี้แก่ภิกขุมากมวลมา ตี้อยู่ในเวสาลี ตูน พระจุมนุมกั๋นมาศาลาแล้วว่าอั้น พระอานันทะนั้นก็เข้าไปหาพระกราบทูลสาพุทธเจ้า สัมมาทะเจ้าว่า ภิกขุตังหลายเจ้ามาพร้อมกั๋นบ่เศร้า ขอพระตถาคตะเจ้า ทราบกาละอันเปิงควรแต๊แลนา อะถะโข ภะคะวา ในกาละนั้น พระสัตตาสัมมาสัมพุทธเจ้า ก็เสด็จเข้าสู่ศาลา นั่งเหนืออาสนะ อันเจ้าภิกขุตังหลายหากเจียรนาราช แล้วพระตนเกี้ยวโพธิญาณก็แสดงยังศาสนสารบ่เศร้า ว่าดูราเจ้าภิกขุตังหลาย ธรรมิกถาอันเฮาตถาคตะแสดงแล้วโดยปัญญาอันยิ่ง ธรรมเหล่านั้นทุกสิ่งนานา พวกต้านตังหลายเฮียนเอาแล้วว่าอั้น เปิงหื้อเจริญนา ส่งเสพนั้นหื้อมากเหลือหลาย ดูราภิกขุตังหลาย อันว่าพรหมจรรย์นี้จักดำรงอยู่ได้เมินนาน ก็เปื้ออาก๋านนะ พโยชนะของมนุษย์สาเป๋นอันมาก เปื้ออนุเคราะห์มากโลกา เปื้อพโยชนะของคนและเตวดามวลหมู่ ก็ธรรมตี้เฮาแสดงแล้วมีอยู่เป๋นจาใดจา คือว่าสติปัฏฐานะตังสี่ สัมมัปปธานสี่ อาทิอิทธิบาทสี่ อินทรีย์ห้า พละห้า และโพชฌงค์เจ็ด มรรคมีองค์แปด ดูราภิกขุแก่เจ้าตังหลาย ธรรมตังหลายเหล่านี้ไส้ อันเฮาได้แสดงมาโดยปัญญาอันยิ่งแต๊ดีหลี ลำดับนั้นพระมุนีสัมมาสัมโพธิญาณต๋นผันแผ้ว เฮาขอเตื๋อนต้านแล้ว อย่าได้ประมาทลาสาน ว่าสังขารนี้นา บ่มั่นบ่เตี้ยง โลกความเยื่องไปมาเป๋นธรรมดาแต๊ไส้ ต้านตังหลายอย่าได้สังกา ก๋านปรินิพพานาของเฮาตถาคตะเจ้าจักมีในบ่จ๊านี้แด่เล่า 3 เดือนแต๊บ่ไก๋กา เฮาสัตถาจักปรินิพพานา บ่กาดได้ พระแก่นไท้โพธิญาณก็ตรัสยังนิคมคาถาว่า คหลาปิจะเย อุตตญาณ ดังนี้เป๋นต้น คนตังหลายเหล่าใด ตังเด็กขาและผู้ใหญ่ บัณฑิตก้อยและปาลา ตังมั่งมีและยากจ๋น และตุ๊กข์ยาก ล้วนแต่มีเบื้องหน้าหากความต๋าย สภาวะตังหลายอันนายจ้างหมอกระตำแล้ว หมอดีงามจะใหญ่จะน้อยก็ต๋าม สุดนาสุกดิบงาม ก็มีความแตกทลายไปแม่นมัน จีวิตของสัตว์ตังหลายก็สันนั้นบ่ไก๋กา พระองค์ก็ตรัสเป๋นคาถา ว่า ปาริปันปะโน วะโย ไมหัง เป๋นต้นว่าเฮาตังหลาย อันว่าวัยของเฮาแก่แล้ว จีวิตของเฮาน้อยแล้ว จักได้ละต้านตังหลายไป เฮาได้กระตำดีตี้เปิ้งแก่ต๋นนาไว้ดีแล้ว แม่นมันต้านตังหลายนั้นอย่าได้ประมาทลาสา ควรมีสติ มีศีลา มีศีลอันดี จ๋นเป๋นผู้มีพิจารณาตั้งมั่น รักษาจิตไว้นั้นหื้อดีนา เป๋นผู้บ่ประมาทลาสา รักษาธรรมวินัยไว้หื้อได้ ผู้นั้นจักละจาติสงสารไว้ กระตำสุดแห่งตุ๊กข์ได้บ่สังกา นิฏฐิตาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา มาเถิงมหาปรินิพพานสูตร ผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ